신선한 김치를 오랫동안 신선하게 보관하고 싶으신가요? LG전자 디오스 오브제 컬렉션 김치톡톡 327L 3도어 스탠드형 김치냉장고는 뛰어난 김치 보관 기술과 세련된 디자인이 어우러져 여러분의 주방을 한층 업그레이드합니다. 3도어 구조로 김치, 야채, 일반 냉장 공간을 각각 독립적으로 관리할 수 있어 위생적이고 신선도를 유지하는 데 탁월합니다. 또한 김치톡톡 기능은 최적의 온도와 습도를 유지하여 김치의 맛과 영양을 오랫동안 보존해줍니다. 방문 설치로 간편하게 자리 잡으며 뛰어난 공간 활용성과 세련된 디자인으로 어떤 주방에도 자연스럽게 어울립니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.